안녕하세요, 봄입니다. 실시간에 켰어요. 수련님 안녕하세요. 남친이 바람 펴서 기분이 안 좋네요. 수련님 감사합니다. 힘내 고마워. 빠빠마 고마워. 여우야 축하해. 근데 남친 이름이 누구야? 뭐? 김우현? 그 조무신 이름인데 여우야 네가 내 남친 뺏은 거야? 알았어 여우야. 사진님 안녕하세요. 야 우연 너 무슨 일로 내 세상에 들어와? 여우 보러 왔나? 알았어. 하프만 도와줘서 고마워. 하프만 잘가. 실험님 안녕히 가세요. 사장님 반모돼요. 나는 시블리아입니다. 그리고 선생님 안녕하세요. 근데 저 이제 실시간 끌게요. 안녕. 오늘의 벨몬 내추럴 사연이에요. 안녕하세요, 봄님입니다. 제가 남친이 생겨서 실시간에 켰어요. 비결이 뭐예요? 저요? 전 샤워해요. 감사하고 고마워. 그리고 안녕 사자 오빠. 벨몬 VM 세라5 성분으로 피부톤도 윤기도 좋아지니까 온다바디 벨몬 내추럴 스파. 오연아 나 남친 생김. 너 같은 놈이랑 안 사겨. 또 바람 필 거잖아? 이 나쁜 놈아. 와 사자 오빠 사이다. 다음부터 여우짓 그만해 여우야. 혈고르님 안녕하세요. 토토로님 안녕하세요. 반모돼요. 나는 11년이에요. 친하게 지내자.